بسم الله الرحيم وبه نستعين ولا حول ولا قوة إلا بالله قال المصنف رحمه الله تعالى ونفعنا بقلوبه في الدار آمين فضل في فضيلة طلب علم نافع فضل إني فتفسان pada menyatakan kelebihan orang menuntut ilmu นี่คือบทหนึ่งจะอธิบายถึงคุณประโยชน์ของผู้ที่ศึกษาหาความรู้อินมูในสิฟัตยังมัมเบรีมานาฟัตวิชาที่ก่อให้เกิดประโยชน์ก็คือนี่คือบทหนึ่งจะอธิบายถึงความประเสริฐของผู้ที่ศึกษาหาความรู้ที่ก่อให้เกิดประโยชน์ยะนี่ปาดออาเครัตยะนี่อิยาละอินมูอุกามาอัตปูนเกลือบันอรังมุตตะดาAdapun kelebihan orang menuntut ilmu yang memberi manfaat itu. Anung, faham pasir kong pu te siksa faham ru te ko hai ket payut dan koba. Maka sabda Nabi SAW, singtan Nabi SAW kawa. Innan malaikata la tadau ajani hatiha li talamin inmi rida an bima yasna'u.หะดีษเต็มๆก็คือมันซาลากาตอลีกอนบีตอลาบีตอลาบีฟีฮีอินมันซาลากัลลอฮูบีฮีตอรีกอนอิลันญันนะอินนันมาลาอิกะตาลาตาดออูอัจญานิฮาติฮาลิตอลาบินอินมีริดออันบีมายัสนานาอูนบีก็ว่ามันสลากาบุคคลใดก็ตามที่เดินทางมันสลากาตอรีก่อนใครก็ตามที่เดินทางไปบีตอลาบีฟีฮีอินมันเพื่อจะศึกษาหาความรู้ในหนทางนั้นสลากัลลอฮุบีตอรีก่อนอิลันญันนะแท้จริงแล้วแน่นอนเลยอัลลอฮฺตะอาลาจะปูแนวทางให้แก่เขาไปสู่สวรรค์อินนันมาลาอิกาตาลาตาดออูอัจญานิฮาติฮาli talabin inmi ridoan artinya bahwa mereka merindukan akan segala sayapnya mereka tetapi mereka nan จะวางปีกชอบบรรดาปีกของเขานี้ให้ต่ำลงวางคำมรดกตะลุบากีออรังยังมนุตุอินมูให้แก่ผู้ที่ศึกษาหาความรู้เพราะอะไรล่ะที่มรดกอิลัตที่ว่ามรดกกันMereka จะกางปีกต่ำลงนี้kerana sangat suka ia mereka dengan perbuatannya, perbuatan orang menuntut ilmu itu, nengcak mereka mi faham jindi, cun cop, naikkan katam, kong puti siksa hafam ronan. Dan sabda Nabi SAW, netan Nabi SAW kawali, anna yakdu ahadukum. Hadis ni man pandai. Tewa anna, kau ku, haddasana yahya.อันซุบยานฮัดดาสนาอับดุลอาซิดบินโรเบะซามิยตูวาฮับบินมุนับบิยากูลูอันอีมานีอันอีมานูอุรยานีวาลิบาสุฮาอัตตักวาวะกอลาตอลาบุนอินมีว่าก็ละต่อมาจะไปทว่าลีอันนันยักดูบัดดีอันอบิซาร์เอาไหมเนาะดานสับดานในมิสลอสลลอสลัมลีอันนันยักดูยะนี่อันอบิซาร์รอยัลลออันฮูก็ละกอลาลีรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมยาอับบาซาร์ลิอันนันยักดูอะฮาดุกุมฟะยะตะอัลลัมูบาบันมินัลอิลมีค็อยรุลละฮูมินอัยยุซันดิยาอันฟะรอกอตินอัตติยอดิวะญะตะบะอับิซาอันอับิซาร์ได้รายงานจากอับิซาร์รอยันฮูกอลา
ก็ลาลีรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมท่านรอซูลุลลอฮ์ศ็อลลัลลอฮุอะลัยฮิวะซัลลัมไปกล่าวว่าให้กล่าวแก่ฉันว่ายาอับบาซัดโออับบาซัดเอ้ยลิอันนันยักดูอะฮะดุกุมฟะยะตะอัลลัมูบาบันมินัลอิลมิคอยรุลละฮูมินอัยยุศ็อลลีอันฟารออะตินSungguhnya bahwa berpagi-pagi seorang kamu, tercing lew nai yam chao, kong kong neng nai mu pekau. Maka barayat iyo akan satu bab depan mu, dan nan kau iyo iyo seorang kau pun ni nai siksa bot-bot neng cak wisha famru. Kau tercing nai yam chao, kong kong neng nai mu pekau, kau dai siksa ha famru pai bot neng, jawab.Nas jauh terlebih baik daripada bahwa ia seorang sembahyang sunat 1000 rakaat. Nenon jom pasir kuah kau siksa kau lama tung pan rakaat. Tan ibu kawa, tejing le bukun deko tam te yam cha kong kau dai siksa hafam roh piang nung bot. Jom di kuah lama sunat tung nung pan rakaat. Amat petungan. Dan sabda Nabi SAW.Talabun ilmi takaffalallahu lahu birizqihi. Hadis ni kaya hadis marfu. Hadisun marfu'un. Hadis marfu. Hadis marfu kaku. Wa ma udi falin nabi an marfu'u. Kaku hadis ti patpim yang nabi. Wa ma li tabil huwan maktu'u. Te hadis ti patpim yang sobat kaya hadis maktu'u. Te hadis ni ay. Hasan hadisun marfu'un. Haddasanahu.Abu Hasan Muhammad bin Ali bin Hunaysh bin Hunayshi an Muqarri bi Baghdada Haddasana Muhammad bin Qasim bin Hashim Haddasana ilaihi an jaddihi Anan tabitwa talab bin ilmi an kagyani hadha hadisun marfuunHaddasanahu Abu Hasan Muhammad bin Ali bin Huyaysh Hunaysh Hanun Yashin Hunaysh An-Muqarra Bi Baghdadi Sana Muhammad bin Qasim bin Hashim Sana ilaihi anjadihi Talabun inmiTakaffalallahu lahu bilizqi. Artinya, bikamai wa, orang menuntut ilmu itu putih siksa famrunan. Mengaku oleh Allah Fa'in, mengaku oleh Allah Ta'ala baginya, bagi orang. Allah Ta'ala calap rong, hai ke kau. Mengaku takluk dengan rizkinya, rizki orang, dua rizki, kong kau. Bikamai wa, putih siksa famrunan.ลิสกีของเขาอัลลอฮฺอัลลอฮ์รับประกันไว้เลยแสดงว่าคนที่ศึกษาความรู้อัลลอฮฺอัลลอฮ์จะไม่ให้ดอเอฟไม่ให้คัดสนในดังลิสกีชาดานอะไรแบบตุคูเตเรนปลาเนลีปลาคิมดานงว่าไปนอกปลาคิมดานงเอามาให้ตุคูลูกไม้ลูกไรมาให้ตุคูกันเต็มนี่แหละนี่คนที่มีศึกษาความรู้อัลลอฮฺตะอาลาจะรับรองริสกีให้แก่เขาชาดันคือยากรอ่านข้อควรจำกาตอเชคอิบานูอัตออิลลารอยรอยมะฮุลลอฮฺตะอาลาเดียมกิตาบตันวิรฟีอิสกอติตตัดดับบิรเชคอิบานูอัตอรอยรอยมะฮุลลอฮฺเดกาในกิตาบตันวิรูฟีอิสกอตินตัดดับบิรวะอิยะลัมอินนัลอินมาไฮซุมาตะกัรรอรอฟินกิตาบินอาซีซีเอาฟิสซุนนตีInnaman muradu bihi an ilmun nafi'u allazi tuqarinuhu an khashiyatu wataktifuhu an muhafatu. Artinya, ketahui olehmu suca congru watut onak siksa. Boso ilmu yang berulang-ulang sabutnya sabut ilmu dalam Quran.ยังมหาประโยชน์แท้จริงวิชาความรู้นั้นเกี่ยวกับวิชาความรู้นั้นทุกกล่าวซ้ำแล้วซ้ำเล่าในอัลกุรอานอันมีเกียรติอัตตะรีอัตตะกุรอานหรือได้มีกล่าวอยู่ในหะดีษนบีศ็อลลัลลอฮุอะลัยฮิวะซัลลัมฮ้อยอซอยอแท้จริงแล้วมูรอดดังนั้นดีโย
dengan ilmu itu. แท้จริงแล้วเป้าหมายเป้าประสงค์ของวิชาความรู้นั้นก็คือเชคอัตออินลาบอกว่าแท้จริงแล้ววิชาความรู้นี้ได้กล่าวซ้ำแล้วซ้ำเล่าอยู่ในกุรอานและซ้ำแล้วซ้ำทุกกล่าวซ้ำแล้วซ้ำเล่าในหะดีษซึ่งแท้จริงเป้าหมายของวิชาความรู้ที่ทุกกล่าวนี้ก็คือวิชาความรู้ที่ก่อให้เกิดประโยชน์ไหนล่ะอินมูยังไม่วิชาความรู้ที่ก่อประโยชน์แบบไหนยังเมื่อยาโตอากันดียออากันอิมูตากุดอากันอัลลอฮฺตะอาลาซึ่งวิชาความรู้นั้นจะนำมาพร้อมกับการยำเกรงอัลลอฮฺก็คือวิชาที่ก่อให้เกิดประโยชน์ไม่ถึงวิชาที่ความรู้ที่เราเรียนมานำพาเราไปสู่ความยำเกรงต่ออัลลอฮฺตะอาลาด่านมุลิปตีอากันดียออากันอิมูเฮบออากันอัลลอฮฺและได้ครอบคุมและวิชาความรู้นั้นครอบคลุมถึงการยำเกรงต่ออัลลอฮ์ให้บอกคือยำเกรงว่าเกรงครับต่ออัลลอฮ์ด้านกาโตเชคอิบานุอิบาดดีลัมชาร์ฮิกัมท่านเชคอิบานุอับบาดอุบาดได้กล่าวในชาร์ฮิกัมว่าวะลัมอันนาหูกอดอุยดาฟินกิตาบีวัสุนนาตีมินฟัดลินอินมีวันอุลามาอีมาลายุซีกัสรูหูวะลายุดยาฮูซูลูซาลิกาอิลลาลิมันซอฮัตมินฮุนนิยะตุวะซอฮาตูฮูวะซอฮาตูฮาฟีซาลิกาอัยยะกูนากอรอกอรอดอฮูฟีฮีตอลิบุตอลิบุมัรดอฮีมัรดอฮิลลาฮีวัตอิสติมาลูฮูฟีมายัมฟะอูอินดะฮูว่าอิชารอตุนคุรุจีอันสุรุมาตินยาลีอิลันนูรินอินมีฟาฮาซีฮินนียาตีไม่ใช่ฟาฮาซินนียาตูอัลซอฮีฮะตูอัลลัตีตะห์มาดูอากิบะตุฮาอัลลัตีตะห์มาดูอากิบะตะฮุมาอายาลันالتي تحمد عاقبتهما أجلا ونجتني زمارتها في طاعة الله أجلا artinya ketahui olehmu suca cung ruwa tetwa he talib o bandar dan siksa puak tan cung ruwa tetwa bosonya telah datang dalam Quran dan hadis Nabi SAW tecing dai mi rai ngan dai mi kerana dalam Quran dan hadis Nabi ได้มีอะไรล่ะตะโลกดาตังได้ประดอกกอลิบันอินมูดันอุลามะที่กล่าวถึงความประเสริฐของวิชาความรู้และความประเสริฐของบรรดาปวงปราชญ์บารังยังเตียดอตึดเองกอบาญะญอซึ่งเป็นคำพูดที่ไม่สามารถจะบรรยายได้ไม่ความว่าได้กล่าวในอัลกุรอานและหะดีษเกี่ยวกับคุณค่าของความรู้และคุณค่าของอุลามะถูกกล่าวไว้ในอัลกุรอานและหะดีษมากมายไม่สามารถจะนำมาบรรยายได้หมดด่านจะได้ฮาเซนด่านจะได้ฮารับฮาเซนยังมีแค่ที่ตู้บาญยะและไม่มีหวังที่จะกล่าวที่จะเกิดขึ้นในความหมายของมันไม่ความว่าไม่มีหวังว่าจะกล่าวได้หมดเกี่ยวกับความประเสริฐของวิชาความรู้และความประเสริฐของอุลามะมาเรื่องการอิสตินัดฮารับเว้นแต่บางีองยังซอดาริปาโดญะNetnya daripada nya daripada orang netnya net orang when they put me kan niat ที่ถูกต้อง when they put me kan niat ที่ดีแล้ว niat ที่ดีมันพูดล่ะ bird mula so netnya seorang yang demikian itu demikian orang so daripada niat อันนึง niat ที่ถูกต้องสำหรับผู้ที่ niat ก็คือadalah kehendaknya kehendak orang dalam menuntut ilmu itu ก็คือเป้าหมายในการศึกษาความรู้ของคนนั้นก็หมายความว่าอันนึงเนียดที่ดีเนียดที่ถูกต้องสำหรับผู้ที่ศึกษาความรู้ก็คือเขาจะต้องมีความปรารถนาในการศึกษาความรู้ใหญ่ตัวยะติกันดอปัดความปรารถนาของเขาก็คือมนุษย์อากันยังดีกมารอุลิอัลลอฮก็คือเขาจะต้องแสวงหาในสิ่งที่อัลลอฮฺตะอาลาทรงปรารถนาอัลลอฮฺตะอาลาทรงรัก
ดังนั้นตรงกับที่นบีได้ว่าอันอะมาลูบินนิยัตไอเสียฮะตุนอะมาลีบินนิยัตอามันจะซอดได้ด้วยกันเนี่ยดังนั้นนี่แหละในการศึกษาความรู้เราจะเนี่ยเราจะต้องมีความปรารถนาว่าเราเนี่ยในการศึกษาความรู้คือเพื่อจะแสวงหาสิ่งที่อัลลอฮฺตะอาลาทรงโปรดปรานยาอิตูยังเกิดมาอุนิอัลลอฮ์สิ่งที่อัลลอฮฺตะอาลาโปรดปรานก็คือเมืองัดยอกันต่ออัดดันเย้ากันมะเสียดคือปฏิบัติในสิ่งที่อัลลอฮ์ชาและลีกเลี่ยงที่สิ่งอัลลอฮ์ห้ามก็คือตะมูรุนอบินมะรุฟวายะมาตันฮาวนะอัลมุกัตันจะต้องปฏิบัติในสิ่งที่อัลลอฮ์ชาและยับยั้งในสิ่งที่อัลลอฮ์ตะอาลาทรงห้ามปรามนั่นก็คือเป้าหมายของการที่สร้างความรู้ในปฏิบัติในสิ่งที่อัลลอฮ์ชายับยั้งดานที่อามันกันโยสอรังอินมูโยสอรังpada yang memberi manfaat daripadanya. อีกทางข้อผู้นี้จะต้องปฏิบัติตามวิชาความรู้ที่ก่อให้เกิดประโยชน์และอีกทางข้อผู้นี้จะต้องปฏิบัติต่อสิ่งที่ก่อให้เกิดประโยชน์ปาดอญอปาดออินมูในวิชาความรู้นั้นดานลากีอิชารัตเกลวดในปะละกลัมยาฮีนและอีกทางวิชาความรู้นี้เป็นตัวชี้แนะให้นำออกมาจากความมืดมิดของความยาฮีก็อยู่ว่าอิดอฟัตมุชับบะอิและมุชับบะบียะนี่เกลวดได้ปะละยาฮีนยังสรุปเดือนกลัมก็คือเป็นวิชาความรู้นี่เป็นอินมูนี่เป็นตัวชี้แนะให้เขาออกจากความยาเฮที่เปรียบเสมือนความมืดมิดกาปดอตรังอินมูยะนี่กาปดออินมูยังสู่พอดึงตรังไปสู่วิชาความรู้ซึ่งเปรียบเสมือนแสงสว่างนี่มาก็อินิลามาก็อินิลานั่นล่ะเทวามุคันดอมุนุตุอินมูอากะมุนุตุอากันคือดิกมัตอุลิอัลลอฮ์มะฮัดยอกันตออัตดันยอมักเสียดลากีอามันอิมูอิลาอาคิรีนั้นดังนั้นนี่แหละกฎคือเทมดในการที่ว่ามะฮัดยอกันตออัตอิลาอาคิรีนั้นยาอิตูอินิล่ะการที่เราเนียดว่าเราเรียนวิชาความรู้เพื่อปฏิบัติสิ่งที่อัลลอฮ์ชาจับอย่างสิ่งที่อัลลอฮ์ห้ามและปฏิบัติตามวิชาความรู้ที่ก่อให้เกิดประโยชน์เพื่อนำไปสู่จากความมุนบิดไปสู่ความสว่างการที่เราปฏิบัติเช่นนี้นี่อย่าอีตูเนียดอย่างซอแฮคือเป็นเจตนารมณ์ที่ถูกต้องยังดีปูจีอาตัสกรรมาเดียนอาตัสกรรมาเดียนย่ออีตูได้รับอัครักและเป็นเทนนาสนาเสริญในวาระสุดท้ายของเขาในอัครักนั้นก็คือการเนียดนี้เป็นการเนียดที่ถูกต้องอีกทางในอัครักในวาระสุดท้ายของเขาเขาจะก็ได้รับคำสรรเสริญดานดาปัดปะอิดอโยเนียดยังแซและเนียดที่ถูกต้องนี้เกิดประโยชน์ดีลำต่ออัตอักันอัลลอฮ์ในดุนยาขอให้เกิดประโยชน์ในการปฏิบัติต่ออัตอัลลอฮ์ในโลกนี้เดี๋ยวดานปะอิดอโยปาอิดอเนียดยังซอเฮและประโยชน์ของเนียดที่ถูกต้องนั่นก็คือเนียดที่ถูกต้องเนียดที่ดีนั่นก็คือประโยชน์ของมันเกิดขึ้นในการปฏิบัติต่ออาตต่ออัลลอฮ์ในดุนยานี้เนื่องจากฮะดิษนบีรายงานโดยอุมัรบินตอบว่าเพื่ออันอะมาลูบินนิยัตอามัดจะซอได้ด้วยกันเนียดดังนั้นประโยชน์ของการเนียดก็คือทำให้เราได้ปฏิบัติต่ออัตต่ออัลลอฮ์ในโลกดุนยานี้นั่นล่ะการปฏิบัติต่ออัตทุกๆอย่างมันขึ้นอยู่กับการเนียดหมดดานกะตออิมามกอซาลีรอฮิมะฮุลลอฮ์ตะอาลาดานกะตออิมามกอซาลีรอฮิมะฮุลลอฮ์ตะอาลาปาดอปุ่นวันกิตาบบีดายะตินฮิดายะท่านอิมามกอซาลีได้กล่าวในตำราของท่านในช่วงเริ่มต้นตำราบีดายะตุนฮิดายะวะฟะลัมอิงกุนตาตักซูดูบีตอลาบินอินมี
อันมูนาฟาสตาวันมูบาฮาตาวัตตะกดดามาอัลันอิกรอนีวันอิสติมาลาตาวูยูหินนาซีอิไลกาวายัมอาฮาโตมิดดุนยาวันตาซาอุนฟีฮัดามีดีนิกาวะฮาลากานับสักาวะไบนาอาคิรติกาบิดุนยากาวะซอฟักวะซอฟักตุกาคอซิลตันวะติยารตุกาบิอีรตุวะมุอัลลิมุกามุอีนุลลากาอะลาอิสยานิกาวะชิรอกาลากาฟีกุสรนิกาวะฮุวะกะบาอีไซฟินมินกอติอีตอริกินكما قال صلى الله عليه وسلم من أعانى شخصا على معصية ولو بشد كلمة كان شريك له فيها. Artinya, maka ketahui olehmu bahwasanya jikalau kehendaki dengan mentuimu akan bersedap-sedap, maka ketahui olehmu suci yang lewat hurbah.Jikalau engkau kehendaki dengan mentut ilmu itu, watecing hak tan patana nekan siksa famru, hak tan mi kuam pasung nekan siksa famru. Mi kuam pasung pu, akan bersedap-sedap, pua cahai kut fam aroy, ku, hak famru, pua darab fam aroy ku, yakni, menuntutSupaya dapat kepudian, kau kena hafam roh, perja dairab kham sanda sen jen joh. Dan bermago-mago, rih dairab kan uat. Kau kena rorian, perja dairab, kham sanda sen, perja dairab kiat. Dan terhulu atas orang semasamu, rih perju namna pu'un. Haa.ดานเตอร์ฮูลูอาตัสอรังสมาซอมูหรือโยนำนาผู้อื่นก็คือเรียนเพื่อให้ลำหน้าเผื่อนฟูงนั่นเรียนดานสิปยอจันทร์มุกอมนุษย์กับปัตตมุอ่ะก็อิดาฟัตมินจักินยุสวรากุนคุณหมายความว่ามuka makinnya ni supaya dalam muka manusia kepadamu perhai manut ni in yang mahatan mahatjau ก็คือเราเรียน perhai manut ni kau kai cikjau dan menyimpulkan kekayaan rian perhubruam sabsin perhubruam fam ramruai คือเรียน perhubruam fam ramruai ของ dunia dan menyimpulkan kekayaan dunia rian perhaja dayรวบรวมความร่ำรวยในดุนยาก็คือเรียนเพื่อจะเอาวังสับสิ้นดุนยานี่อาตอบไปที่ว่าอักเบิดสดับสดับนั่นเนาะฮะยาวับให้กับยิกาโลเขาบอกว่าสู้จะแต่งตัววัตถุว่าหากว่าทันเรียนเพื่อพัฒนาความการสละเสริญเยินยอเรียนเพื่ออวดเรียนเพื่อนำหน้าคนอื่นเรียนเพื่อให้มนุษย์ข้ามาทันเรียนเพื่อรวบรวมสับสินเรียนเพื่อสับสินดุนยาจาวับยิกาเรานาชายออังกอมหิสานีปาโดโมเดนตอกันอุกามอาการอุกามอยานี่อุกามุสลามแน่นอนไม่ความว่าทันมีความปัฒนาจะทำลายศาสนาอิสลามดานมัมบีนอสักันดิริมูลและเป็นการทำลายตัวของเขาเองการที่ทำกับท่านทำแบบนี้เท่ากับท่านทำลายศาสนาทำลายตัวของท่านดานอังกอร์อยู่วันอาคิรัตมูด้วยเงินดุนยามูและท่านได้ทำการค้ายดุนยากับอาคิรัตหมายความว่าท่านได้เอาดุนท่านได้เอาดุนยาและทิ้งอาคิรัตนั่นล่ะเพื่อวางสับสินดุนยาแล้วคือท่านได้เอาดุนยาเลยทิ้งอาคิรัตมาก็เปิดอยู่วันมันอิตูลูกีดังนั้นการเสือค่ายของฐานนี้ก็เกิดความขาดทุนด้านเปิดแดงก็อันมูอิตูจะดะลากูและการขาค่ายของฐานก็ไม่สามารถจะดำเนินการได้อันนี้การที่เราค่ายศาสนาค่ายดุนยาศาสนาไม่สามารถจะดำเนินได้นี่มือ
dan orang yang mengajar akan dikau itu menolong bagimu atas maksiat dan orang menjadikan kamu itu leputi son tanan menolong bagimu atas maksiat takap cuai tanai kan tam maksiat dan mengetahui ia orang akan dikau dalam kelugimu และเขาเป็นผู้ที่หุ่นส่วนมึงตูวีท่านเขาเป็นคนที่หุ่นส่วนท่านให้อยู่ในความรู้ว่าเขาก็รู้ว่าท่านนี้ตกอยู่ในความขาดทุนด้านยาอิตูorang mayat akan dikau ni คนส่วนท่านนี้ seperti menjual padang kepada orang melepas di jalan เหมือนกับคนที่เอาดุนยาไปแลกกับอาคิเราะห์คนที่เอาความรู้เพื่อทับชินดุนยานี้เช็คเช่นคนเตะค่ายดาบให้แก่โจรดีนั่นล่ะรอมปัสเยลันยังดีมีแก่ตูฮะสปฏิมันอยู่วันประดังเมืองกับท่านได้ค่ายดาบให้แก่โจรยังดีมีแก่ตูการกระทำเช่นนี้เนาะด้านใหญ่ตูสปฏิด้านใหญ่ตูเทวาด้านใหญ่ตูเทวาอังกออยู่วันอาเครัตมูเดือนดุนยานี้seperti menjual padang kepada orang melepas di jalan เหมือนกับท่านได้เอาดาบไปขายให้แก่โจรยังดีมีแก่ตูการกระทำเช่นนี้การกระทำนั้นที่ว่าขายดาบให้กับโจรนั้นปุถุชนมักเสียเป็นการกระทำมักเสียรู้ว่าเขาทำเขาเอาดาบไปปล้นแต่เรายังขายเขาไม่ถึงเราชวนในการทำมักเสียก็เช่นกันการที่เราเรียนวิชาความรู้แต่เพื่อเอาผลประโยชน์ทางในดุนยานี้เท่ากับว่าเราได้เอาอาเครัตไปค้ากับดุนยาเราเป็นคนที่ขาดทุนยิ่งก็เหมือนกับเราค่ายดาบไม่แก่โจรนั่นแหละเท่ากับเราสนับสนุนโจรในธรรมเสียดดามรังเสปอมโนลงอาการสรังอาตัดบทบวมาเสียดดังนั้นบุคคลใดก็ตามที่ช่วยเหลือผู้คนในการธรรมเสียดดานยิ่งเราดึงงานเปิดกระต่อนสักริปุนถึงแม้ว่าจะเป็นบางคำพูดสักที่ก็ตามยะนี่ถึงแม้ว่าด่านยะนี้ด่านยิกาโลสุตงอปกตาสันญี่ปุ่นถึงแม้ว่ามันเป็นบางทัศนะที่ก็ตามยะนี้โดโซอยู่ก็มันบาปเช่นกันมาก็อาดอลาอิโยบารังเสียพอยาดีมึงอัตวีดัลัมโยdalam maksiat tau kap kau puni dai hun suan nai kan tham maksiat le rau khai dap mai kap jun meun kap rau bang ulama bang tasna bawa wa tau kap rau chuai lue nai kan tham maksiat le wa in kanat niyatuka wa qasduka bi bainaka wa bainallahi ta'ala min man talaban inma an hidayata duna mujad rodin riwayati fa abasyara fa innan malaikata tabasatu laka ah jana hataha isa masyaita wahai tanan bahri nastagfiru laka isa ta'ita artinya jikalau ada niatmu dan kosotmu antaramu dan antara Allah daripada menuntutkan ilmu itu hak wa cetana lek kuam tangcai rakwangkan lek rakwang Allah dia daripada menuntut ilmu itu naikkan saweng hak kuam ronan kaku hak tan tang cetana naikkan siksa kuam roni to rakwang takap Allah cetana pula akan dapat hidayah pecah darab tang nam tiada semata-mata riwayat mai chai phiang te cha darab tau nan phiang te mai chai chapo mi sa dai ngan ta nan ko khue rian mai chai cha bop sanat cha rap sanat te rian phue cha dai rap thang nam ma ko su ko ulimu dang nan than chong pho chai thot wa karena bosonyo mereka itu menghampar akan mempakai yo mereka bagimu akan sejap nyo mereka wa pote cing mereka nan dai krang pi to dap tan le ko ku
หากท่านมีเจตนาและความตั้งใจในการศึกษาความรู้ระหว่างทางอัลลอฮ์ไม่เพื่อจะรับทางนำไม่ใช่เพื่อจะรับวิดายะอย่างเดียวไม่ได้รับเพื่อจะรับวิดายะไม่ได้ไม่ใช่เฉพาะได้รับสายงานจากคนนู้นคนนี้เรียนเพื่อจะรับวิดายะท่านจงพอใจเถิดว่าไม่กัดจะต่างปีกตอนรับท่านแล้วอาปออิบิลอังกอบุญลันในยามที่ท่านเดินด่านสกลาอีกันเราอิตูมะมูฮุนอัมปุนบากิมูกับอัลลอฮฺตะอาลาและปลาที่อยู่ในทะเลจะอ้อนวอนวิงวอนต่ออัลลอฮฺตะอาลาอับบุละอาปอบิลอังกออุสฮอเดลามุนตุอิมูอิตูในขณะที่ท่านมีความพยายามในการศึกษาความรู้นั้นปลาในลีก็จะอิสติฟาร์ในแก่ท่านเกิดทวิอุเลมูเฮตอลิบบอสโญบากิออรังมุนตุอิมูอิตูตีก็เมื่อกระอาวัลลอฮฺอัลลัมเกิดทวิอุเลมู